양쪽에 대를 세워놓고 네네네. 위에다 이렇게 놓아가지고 이렇게 드릴을 해가지고 요거를 이게 자동 드릴인데 테이프로 해가지고 몇 번을 이렇게 진짜 이게 여기 뭐 하나 했다고 굉장히. 이게 될 것 같은데. 오 돌아가. 됐어. 돌아가. 이거 꽂아봐. 여기 무슨 무인도에서 닭 한번 하나 잡아서 해보겠습니다. 먹는 것도 아니고. 돌려봐. 아니 아 그냥 이게 이렇게 돌리면 돌아가는데 이게 얘가 못 돌려요. 드릴이 못 돌려요. 드릴이. 두 마리 가까이 돌려보자. 아우 한 마리만 해야겠다. 얘만 들어가. 이렇게 하자. 호일에다가 쌓아주고 불을 더 크게 짚어가지고 그냥 거기다 아예 넣어버리자. 넣어버리자. 장작 더 올려. 어우, 하얀 예술이야. 잔 냄새를 없애주려고. 한 1시간 뒤에 먹죠. 한 1시간 뒤에. 넉넉하게. 그렇지? 이거는 오래 끓이면 끓일수록 부드러워지는 거라. 두 분은 진짜 일사천리. 어머. 기가 막히다. 너무 진짜 셰프죠, 셰프. 어우, 신내 나는 거 봐. 부침개를 해놓고. 그러니까. 이거 내 닭이야. 야 이건 아 그걸 맛있죠? 네. 맛있지? 필동. 김치 좀 줄까? 이거 맛있다 이거. 이 닭은 진짜 가슴살도 너무 촉촉하게 너무 잘 익었어요. 불향이 좀 있는 것 같아요. 얼마나 맛있겠어.